บายดีพ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางหวยฮานอยพี่น้องเนาะ ของงวดวันที่ 23 พฤษภา 68 เนาะครับเนาะ มาเบิ่งหน่วยปกติมันออก ขออภัยพี่น้อง หน่วยพิเศษเนาะ สำหรับหน่วยพิเศษนะครับเนาะ มันออก หน่วยพิเศษออกพี่น้อง 078 ล่าง 02 78 โอ้ย เสียดายพี่น้อง 78 เด่นมาคู่กันเนาะพี่น้องเนาะ เสียดายอยู่พี่น้อง เด่นมาคู่กัน มาหน่วยปกติบาดนี้พี่น้อง 358 ข้างล่าง 74 นะ สำหรับหน่วยปกติเนาะ ก็ถือว่าผ่านเนาะพี่น้องเนาะ นี่ ก็เข้าที่ 85 58 เนาะนี่ แล้วก็ 74 เข้าตัวกลับ ล่างเข้าตัวตรงเนาะ แต่ว่าบนเข้าตัวกลับเนาะพี่น้องเนาะ นี่ สำหรับหน่วยปกติเฮาเนาะ ก็ถือว่าผ่านเนาะพี่น้อง บาดนี้มาหน่วย VIP พี่น้อง 572 ล่าง 81 โอ้ย เสียดายพี่น้องเอ้ย เข้าตัวเด่นมาสำหรับมื้อนี้เนาะ ก็แตกเด่นทั้งสองคู่เนาะพี่น้องเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับฮานอยเฮา แตกทั้งสองคู่เลยครับเนาะนี่ มาทั้งหน่วยพิเศษแล้วก็หน่วยปกติเนาะ แต่ว่าหน่วยพิเศษเด่นมาคู่กันเนาะ แต่ว่าหน่วยปกติเนาะ มาล่างมาบนพี่น้อง ก็ถือว่าปังเนาะครับเนาะนี่ สำหรับฮานอยเฮามื้อนี้ก็ถือว่าปังเนาะครับเนาะนี่ แตกล่างแตกบนเนาะ ก็ไปตามกันต่อเนาะครับเนาะ บัดนี้ ของงวดวันที่ 24 นะครับเด้อ บัดนี้ ก็ไผได้ก็ดีใจนำเนาะพี่น้องเนาะ สำหรับฮานอยเฮา งวดวันที่ 24 พฤษภานะครับเด้อ บัดนี้ สำหรับแนวทางหวยฮานอยเนาะครับเนาะนี่ บ่าวภูมิก็ยัง ก็ให้สามหน่วยคือเก่าเนาะพี่น้องเนาะ เด่น 7 กับ 8 มาทั้งสองโตเลยพี่น้องเนาะ สำหรับตัวเด่นเฮา เสียดายอยู่เนาะพี่น้อง มาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใดพี่น้อง สำหรับงวดวันที่ 24 พฤษภา 68 เนาะพี่น้องเนาะ สำหรับตัวเด่นนะครับเด้อ ให้เด่น 8 กับ 9 นะครับเนาะ เด่น 8 กับ 9 เด้อพี่น้องเด้อ สำหรับงวดวันที่ 24 พฤษภาเนาะพี่น้อง เด่น 8 กับ 9 ครับพี่น้อง ก็มาจับคู่นำกันเลยครับบาดนี้ 81 ออกแล้วออกอีกก็ได้เนาะพี่น้อง 81 84 85 89 บ่าวภูมิยังมันมาคู่กันอีกเนาะพี่น้องเนาะ 81 84 ลืม 83 ครับพี่น้อง 9 บาดนี้ 91 93 94 95 98 89 มาตัวกลับก็ได้เนาะพี่น้อง เพราะฉะนั้นใส่ 96 เอาเด้อพี่น้องเด้อ นี่สำหรับแนวทางเนาะ หวยลาว เอ้ย หวยฮานอยเนาะพี่น้องเนาะ สำหรับเด่นเนาะ บ่าวภูมิก็เด่นไปที่ 9 นะครับเด้อนี่ ชื่นชอบแนวทางบ่าวภูมิก็อย่าลืมกดไลค์กดแชร์เด้อพี่น้องเด้อ สำหรับคลิปนี้เนาะนี่ บ่าวภูมิก็ฝากพี่น้องเพียงส่ำนี้เนาะพี่น้องเนาะ ขอให้พี่น้องทุกคนปังๆ เนาะครับเนาะ สบายดีครับ